안녕하세요. 천황사 도경보살입니다. 눈이 떨리고 귀에서 울음소리나 사람이 재치기를 할 때 그 느낌들이 다 몸에서 느낌을 줘요. 사람은 어느 때는 뭐 귀가 딸려서 눈이 떨린다, 귀에서 뭐 울린다, 소리가 난다 이렇게 할 수도 있겠지만 실상은 그게 나름대로 몸에서 내 마음의 즉성에서 몸에 지기를 줄 수도 있는 그런 표현을 하죠. 근데 눈에 떨리면 사람들은 대부분 잠을 못 잤네 뭐 그렇게 얘기할 수도 있겠지만 눈을 떨리면 그거는 바로 내가 어떤 부정을 탔던가 어떤 소식을 듣던가 그런 소리를 갖다가 듣게끔 되죠. 귀에서 소리가 나고 울음소리가 나면은요 낮에 그런 느낌을 많이 받게 되면은 그거는 남한테 무슨 나쁜 소식을 듣게 되고 인간의 구설도 딸게 되고 식물수도 볼 수가 있겠죠. 근데 그걸 갖다가 무시하고 그냥 내 몸이 많이 피곤해서 그런가 보다 이렇게 생각할 수도 있는데 그거는 아니에요. 한 번쯤 그렇게도 생각해 봐도 돼요. 귀에서 울음소리가 자주 들리면 일주일 열흘 그 한 달 내에서 따지고 봤을 때 굉장히 그달은 나쁘다는 것을 표현할 수가 있어요. 우측과 좌측을 표현할 때는 좌측에서는 사람이 나쁜 소식을 듣는 거고요. 우측에서 소리를 갖다 들으면은 재물이 나간다 소리를 듣게끔 생각하시면 돼요. 그래서 양쪽 다 귀에 소리가 나고 울음소리는 아니거든요. 한쪽만 울음소리가 날 때가 있고 소리가 들릴 때가 있고 그런 부분이 많거든요. 그래서 그런 거를 갖다 참고하셨으면 좋겠고요. 그게 울음소리가 이렇게 들려요? 예, 앵앵앵 울은 것처럼 울리게 돼요. 예. 예, 그 속에서 그렇게 들리니까 그런 거를 좀 참고하셨으면 좋겠고 눈을 떨리게 되면 사람이 귀가 딸려서 잠을 못 자서 그렇게 생각할 수도 있는데 그것도 아니에요. 그거는 분명히 부정이 껴서 사람이 어떤 부정이 꼈는지를 모르잖아요. 그러면 내가 상갓집을 갔다 왔는지 뭐 했는지 하다못해 졸음이 오는 것처럼 눈이 떨릴 때가 많아요. 그런 부분도 일반 사람들은 대부분 직성들이 다 있기 때문에 그 직감으로다가 줄 수 있어요. 저희만 무속인만 느끼는 게 아니거든요. 실상 우리가 점을 볼 때도 사람이 부정을 갖다 끼고 들어오신 분은 저희도 눈을 가릴 때가 있고 하품이 나올 때 있고 눈이 떨릴 때가 있고 그렇게 감기기도 하고 그래요. 그래서 어디를 갔다 와서 부정이 끼어서 지금 안 좋을 일이 생길 것 같다. 그렇게도 생각하시면 돼요. 그리고 재치기를 나올 때는 재치기를 갖다가 그냥 사람들은 보통 비염이 있어서 재치기 한갑다 이렇게 생각할 수도 있죠. 근데 갑작스럽게 비염은 있어도 그냥 평상시 재치기가 그냥 나오는 것과 안 나던 사람이 재치기를 막 하게 되면 그것도 밤이나 아침에나 점심때나 그게 재치기가 다 틀려요. 대부분 아침에는 그냥 뭐 코가 막혀서 비염 때문에 재치기 할 수도 있고 낮에 같은 경우에는 재치기가 뭐 오염물 때문에 하다못해 환경 때문에 재치기가 나온다 그렇게 생각할 수도 있는데 그거는 아니에요. 재치기가 연속폭 계속 나올 때가 있어요. 재치기가 계속 나올 때 보면은 그거는 생각지도 않는 반가운 소식이 듣고 까치가 울면서 반가운 소식을 가지고 오는 것처럼 재치기는 그런 소식을 듣게 돼요. 그래서 낮에 재치기를 많이 하게 되면 반가운 소식을 듣고 아니면 나갔던 재물이 들어올 수도 있고 생각지도 않는 손님이 오게 되고 무슨 전화를 통화를 갖다가 할 수도 있고 그런 부분이 많이 있어요. 그래서 그 재치기도 그런 부분을 표현하고 밤에 재치기를 많이 나올 때는 그 다음에 나쁜 소식을 듣는다는 거를 표현하는 거예요. 밤에는 나쁜 소식을 들으니까 재치기를 하면은 무슨 일이 생기겠다 그걸 갖다가 표현하시고 조금 일주일 상간으로다가 조심히 넘어갔으면 좋겠어요. 그래서 무속인들은 그런 부분을 갖다가 느낌을 받아들여서 조금 조심하고
다니고 얘기도 할 때도 한마디라도 조금 조심히 짚고 넘어가는데 일반 평민 사람들은 인간이 뭘 알겠어요. 그쵸? 그렇지만 직감으로다가 그거를 느낌으로다가 몸으로다가 그렇게 반응을 하면서 표현을 하게 되죠. 그러니 몰랐던 부분도 그거를 알고 있으면 아 내일은 누가 나를 갖다가 무슨 말을 해서 괜히 속상한 일이 생기겠구나 그런 걸 갖다가 조금 조심하시고 밤에 기가 울음소리가 막 나면은요 그것도 또 반대적으로 좋은 소식이 오는 거예요. 그렇게 생각하시면 돼요. 사람은 다 직성이라는 건 느낌이라는 건요 대부분 우리 무속인은 대부분 80%는 90%는 직감을 다 있고 느낌을 받지만 일반 평민 같은 경우에는 50%에서 60%도 갖고 있는 사람이 많고요. 대부분 아무것도 느낌을 갖다가 받지 않고 있는 사람은 30%를 갖다가 받고 있지만 대부분 50%는 다 직성들이 있답니다. 그래서 그런 걸 갖다가 표현을 해주고 꿈으로 다 선몽을 받지만 안 받는 사람이 많잖아요. 사람을 보면은 어떤 사람들은 바로 내 느낌이 저 사람은 좀 나쁘겠네 좋겠네 그런 거를 표현을 하잖아요. 그래서 말을 하기도 싫은 사람이 있고 붙이기도 싫고 표현하기도 싫은 사람 그런 사람들은 내 직성이 있기 때문에 그런 느낌을 받잖아요. 그래서 말을 하고 그 사람이 무슨 말을 하더라도 받아들이지 않는 사람들이 많죠. 근데 그걸 모르는 사람들은 그냥 알면서도 그 느낌을 알면서도 무시하는 사람이 많지만 한 번 더 짚고 넘어가면 그 사람한테 승물수를 딸지가 않고 사기도 당하지도 않고 인간에 놀릴 일도 없죠. 그러면 그게 굉장히 도움이 되잖아요. 그래서 그걸 참고하셨으면 좋겠어요.